తమిళనాట రాజకీయాలకు సంబంధించి వింత పరిస్థితి కనిపిస్తోంది. అక్కడ సినీ ఇండస్ట్రీ నుంచి రాజకీయాల్లో ప్రవేశించి చక్రం తిప్పిన వాళ్ళు, దేశ రాజకీయాల్లో సంచలనంగా మారిన వాళ్ళు ఉన్నారు. ఎంజీఆర్, జయలలిత, కరుణానిధి వంటి హేమీలు సినీ ఇండస్ట్రీ నుంచి వెళ్లి రాజకీయాల్లో చక్రం తిప్పిన వాళ్లే. తమిళ రాజకీయాల్లో కీలకంగా నిలిచిన వారే. కానీ ఇప్పుడు ఆ పరిస్థితులు కనిపించడం లేదు. సినిమాల్లో స్టార్లుగా, లెజెండ్స్ గా పేరు తెచ్చుకుని తీవ్ర ప్రభావాన్ని చూపించిన వారు రాజకీయాల్లో మాత్రం నిలబడలేక తడబడుతున్నారు. రజనీకాంత్ తనకున్న క్రేజ్ తో తమిళ రాజకీయాల్లో ఓ ప్రభంజనం సృష్టించాలని భావించారు. పార్టీని స్థాపించి క్రియాశీల రాజకీయాల్లోకి ప్రవేశించి కొన్ని దశాబ్దాలుగా తనని ఆదరిస్తున్న ప్రజలకు సేవ చేయాలనుకున్నారు. మక్కల్ సేవై కచ్చి పేరుతో పార్టీని స్థాపించాలనుకున్నారు. చాలా వేదికలపై తాను రాజకీయాల్లోకి ప్రవేశిస్తున్న విషయాన్ని వెల్లడించారు. ఆ తర్వాత జరిగిన నాటకీయ పరిణామాలు, ఆరోగ్య సమస్యల కారణంగా పార్టీని ప్రకటించకుండానే రాజకీయ అరంగేట్రానికి తెరదించి షాక్ ఇచ్చారు. రజనీ తర్వాత రాజకీయ అరంగేట్రం చేస్తానని చెప్పి తమిళ రాజకీయాల్లో ప్రవేశించిన సీనియర్ హీరో కమల్ హాసన్ 2018లో మక్కల్ నీతి మయ్యం పార్టీని స్థాపించి రాజకీయాల్లోకి ఎంట్రీ ఇచ్చారు. రజనీ విరమించుకున్న కమల్ ముందడుగు వేయడంతో తమిళ రాజకీయాల్లో పెను మార్పులు వస్తాయని అంతా భావించారు. కానీ కమల్ సాధించింది శూన్యం. పార్టీ పేరుతో కమల్ రాజ్యసభకు ఎంపికకు వెళ్లాడే కానీ సాధించింది మాత్రం ఏమీ లేదు. అది కూడా సొంత పార్టీ కారణంగా కాకుండా డీఎంకే బలపరచడం వల్ల ఎంపీగా పార్లమెంట్లో అడుగుపెట్టి అందరికీ షాక్ ఇచ్చారు. పార్టీ స్థాపించిన తర్వాత జరిగిన లోక్సభ ఎన్నికల్లో కమల్ పార్టీ ఎలాంటి ప్రభావం చూపించకపోవడం, ఇక 2021 అసెంబ్లీ ఎన్నికల్లో ఇదే సీన్ రిపీట్ అవ్వడం, 2024 లోక్సభ ఎన్నికల్లో తమది ఓ పార్టీ అన్న విషయాన్ని కమల్ మర్చిపోయి డీఎంకేకు మద్దతుగా నిలవడం, పోటీ నుంచి తప్పుకోవడం సొంత క్యాడర్ని షాక్ కి గురిచేసింది. ఇదిలా ఉంటే డీఎంకే అండతో పార్లమెంటు సభ్యుడిగా మారిన కమల్ ఆ కృతజ్ఞత నిరూపించుకోవడం కోసం అసెంబ్లీ ఎన్నికల్లో పోటీ నుంచి తన పార్టీని తప్పించి మరో తప్పు చేయడంతో సొంత పార్టీలో ముసలం మొదలైంది. పార్టీ పెట్టకుండానే రజనీ ఫెయిల్ అయితే కమల్ పార్టీ పెట్టి మరీ ఇలాంటి నిర్ణయాలతో విఫలం కావడం గమనార్హం.